ณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ขอความเจริญในธรรม และความผาสุกทางใจ๋ จงได้บังเกิดมีกับป้อแม่ปี้น้อง ท่านสาธุชนคนดี ผู้เจริญในศีล ผู้เจริญในธรรมทุกท่าน พร้อมกั๋นนี้ ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระแก้วเจ้าตังสาม คุณป้อ คุณแม่ คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทความรู้ สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระบรมธาตุเจ้าดอยสุเทพ และครูบาเจ้าศรีวิชัยเป๋นต้น ขออาราธนาและเจิญจวน มาปกปักฮักษา ป้อแม่ปี้น้อง ปู่ป้าน้าอา ป้อหนานป้อน้อย ป้ออุ๊ยแม่อุ๊ย ลูกหลานเหลน ทุกคนหื้อมีความสุขก๋าย หื้อมีความสุขใจ๋ ฮิมาก๊าขึ้น มีโชคมีลาภ เหมือนกั๋นกู้คนกู้คนเน่อ ต่อนี้ไปจะได้นำเอาธรรมะในตางพระพุทธศาสนา มาเล่าหื้อต้านตังหลายได้ฟัง เปื้อเป๋นคติเตื๋อนอกเตื๋อนใจ๋ วิทยุตี้ได้ฟังวันนี้ เป๋นวิทยุชุมชน เปื้อหื้อชุมชนของเฮาได้แตกตื่น ในก๋านฟังธรรมปฏิบัติธรรม ตึงวันตึงวันนี้ ตี้มันเดือดร้อน เพราะคนบ่ดีนักล้ำไป ต้องมีคนเฮียนกฎหมาย มีคนเฮียนเป๋นอัยก๋าน สร้างศาลตัดสินคดีไว้ เป๋นสี่จั๊นห้าจั๊น ส่งละอ่อนไปเฮียน เสี้ยงเงินเสี้ยงทอง ตัดสินคดีความ หมดเงินหมดทองไปเพราะคนบ่ดี กฎหมายต่างๆ ต้องแก้ไขอยู่ตลอดเวลา บ้านเมืองวุ่นวายเวลานี้ ก็เพราะเหตุผิดศีลผิดธรรม ผิดกฎหมายบ้านกฎหมายเมืองทั้งนั้น ตางคณะสงฆ์จึงอยู่วัดกิ๋นข้าวศรัทธา อยู่วัดของศรัทธา นุ่งของศรัทธา เจ็บเป๋นเย็นอุ่น ศรัทธาจ้วยพยาบาล นิ่งอยู่บ่ได้แล้ว มีความจ๋ำเป๋นจะต้องออกธรรมะ จ้วยกั๋นเผยแพร่ เปื้อคือหื้อคนมีความละอาแก่ใจ๋ หื้อความละอาแก่จิตแก่ใจ๋ บ่ใค่หื้อทำบาปทำกรรม อยู่ปอใผปอมัน บ่ผิดร้องข้องเถียงกั๋น จึงมีธรรมะประกาศกู้เจ๊ากู้เจ๊า ก่อนตี้ตุ๊ลุงจะได้นำเอารายก๋านนี้มาดำเนินต่อไปนั้น ขอเจิญปี้น้องตังหลาย ได้ไหว้พระตวยกั๋นเน่อ เปื้อหื้อเกิดความเป๋นสิริมงคลกับตั๋ว กับครอบครัว กับปี้น้องวงศาคณาญาติ ประนมขึ้นมือขึ้นเน่อ ว่าตวยกั๋นเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลิกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม ต่อนี้ไปจะได้ดำเนินรายก๋านต่อไป ก่อนตี้จะได้ดำเนินก๋านนั้น จะได้นำเอากำบ่าเก่า กำโบร่ำโบราณ เปิ้นว่าไว้ มาเล่าหื้อปี้หื้อน้องตังหลายฟัง เปื้อจะได้นำไปพินิจพิจารณาแก้ไขและปรับปรุงตั๋วเก่า ขอเมตต๋ากับปี้น้องตังหลาย ตี้ตุ๊ลุงว่าไปนี้ บ่ได้ว่าหื้อใผสักคนคนนั้นคนนี้ คนใดฟังแล้ว หื้อเอาเข้าตั๋วเก่าเน่อ อย่าไปหันเห เอาไปว่าหื้อคนอื่น เพราะว่ามันจะบ่ได้ผล เปิงตุ๊ลุงว่าแต๊ หมอนั้นอย่างอั้น หมอนั้นจะอี้ ขอเมตต๋าเน่อ จะไปเอาไปหื้อคนอื่น ถ้าเฮาบ่มีก็แล้วไป ถ้าเฮามี หื้อแก้ไขตั๋วเก่า ปรับปรุงตั๋วเก่า เพราะธรรมนี้เป๋นธรรมในตางพระพุทธศาสนา พระพุทธเจ้าบ่ได้ว่าหื้อคนนั้นคนนี้ ถ้าว่าหื้อคนนั้นคนนี้จะต้องฮ้องมาเป๋นส่วนตั๋ว พระพุทธเจ้าเปิ้นว่าหื้อตึงหมู่ ตุ๊ลุงไปอ่านหนังสือ ฮ่ำเฮียนมา ก็เอาลงวิทยุเนี้ย หื้อเอาไปสอนตั๋วใผตั๋วมัน อย่าไปหื้อโยนคนอื่นเตื้อ เปิงตุ๊ลุงว่าแต๊ หมอนั้นเป๋นอย่างเปิ้นว่า หมอนี้เป๋นอย่างเปิ้นว่า มันบ่เข้าตั๋วสักหน้อย ฟังแล้วมันเหมือนกับเฮาคว่ำหม้ออุ่ง เวลาฝนตกมาเฮาจะตวงน้ำ เฮาบ่เอาตังปากมันขึ้น เฮาตังก้นมันขึ้น น้ำมันก็เป๋นว่ามันบ่เต๋มหม้ออุ่งสักเตื้อ ขอหื้อพิจารณาอย่างอี้เน่อ จะไปหื้อคนอื่น เมื่อตะวานี้ตุ๊ลุงว่า บ่ได้ถามสักกำ ว่าเหตุตี้ทำหื้อคนเกิดโรคภัยไข้เจ็บนั้น มีอยู่ห้าข้อ บ่มีใผตอบสักคน วันนี้จะได้ถามเน่อ เบิ้นก่อนจะถาม บ่าเดี่ยวฟั่งโทรมาหาเตื้อ เปิ้นก่ำลังจดบันทึกไว้ตี้วัดฝายหินปู๊น ใผใค่ได้ปันใด ถ้าตุ๊ลุงอู้แล้วจับอกจับใจ๋ แล้วลืมไปเหีย ใค่ได้วันตี้ใดวันตี้ใด หื้อไปขอตี้วัดฝายหินปู๊นเน่อ เปิ้นตึงบันทึกเอาไว้ตึงวันตึงวัน 30 นาทีแรกนี้ เหตุตี้ทำหื้อเกิดโรคภัยไข้เจ็บนั้น นึ่ง เพราะดื่มน้ำเมามากเกินไป เพราะดื่มน้ำเมามากเกินไป สอง เพราะเสพเมถุนมากเกินไป สาม เพราะกั้นอุจจาระปัสสาวะ สาม เพราะนอนหลับก๋างวัน สี่ เพราะตื่นเมื่อคืน เหี่ยวเมื่อคืน อันนี้เป๋นกำตี้ตุ๊ลุงว่าเมื่อตะวา ใผจ๋ำได้ หื้อนำไปพิจารณาเน่อ แก้ไขปรับปรุงตั๋วเก่าเหีย แล้ววันนี้จะได้นำเอากำบ่าเก่าตี้ว่า เยียะหื้อเปิ้นฮัก ยากนักจักหวัง เยียะหื้อเปิ้นจังกำเดียวก็ได้ เยียะหื้อเปิ้นฮัก ยากนักจักหวัง เยียะหื้อเปิ้นจังกำเดียวก็ได้ คือหมายความว่าคนเฮานี้จะฮักจะแปงกั๋นนี่มันเป๋นเรื่องตี้ยาก จะเยียะจาใดจาใด เยียะดีไว้มันก็เสมอตั๋ว ทำความดีไว้ เยียะแต๊เยียะว่า ไอ้ใผก็อวดก็อ้างว่าเยียะดี ทำดี โอ้ เมื่อลูนมาหน้อยเดียวเต้าอั้นน่ะ เป๋นอันบ่ดีเหียแล้ว ความดีตี้ทำมาลบลายหายสูญไปเหีย ปะตกปะเสี้ยง เพราะฉะนั้นกำนี้เปิ้นแป๋งขึ้นมานั้น เปิ้นบอกว่าเฮาทำความดีนั้น จะไปหวังความดี หวังหื้อเปิ้นฮู้ หวังหื้อเปิ้นได้ยิน หวังหื้อเปิ้นหัน หื้อเปิ้นได้อวดได้อ้าง เปิ้นบอกว่าทำความดีอย่างนี้มันผิด บ่ถูกต้อง เพราะว่าถ้ามันผิดท่าขึ้นมา เฮาจะเดือดร้อน อย่างเลี้ยงลูกเลี้ยงเต้าเนี่ย หื้อเลี้ยงเป๋นธรรมชาติ เพราะว่าเฮาปาเขาหื้อเกิดขึ้นมา เฮาก็เลี้ยงต๋ามธรรมชาติของมัน อย่าไปว่าคนเลย แม้แต่สิงสาราสัตว์เกิดมามันก็เลี้ยงลูกมัน ผ่อลูกมัน ขางลูกมัน ผ่อไก่นี่ใผเข้าหาตึงบ่ได้ เกิดลูกออกใหม่ บ่ว่าเจ้ามัน บ่ว่าอะหยังสักอย่าง เข้าหาลูกมันก็เผ่อละ ใผบ่ล่ำได้ยินเนาะ ไก่เผ่อนี่ เผ่อละ เจ้ามันก็จ้างเต๊อะ มันก็เผ่ออยู่ เพราะมันขางลูกมัน คนเฮาเลี้ยงลูกก็เลี้ยงต๋ามธรรมชาติ พระสงฆ์พระเจ้าเลี้ยงลูกศิษย์ลูกหา ก็จะไปหวังว่าเขาจะปิ๊กมาสั่งมาสอนเฮา มาอุปการะผ่อกอยเฮา เฮาทำต๋ามหน้าตี้ของเฮา ป้อก๊าแม่ก๊าขายของ หันคนตี้ฮู้จักกั๋นลดราคาหื้อ บางทีก็บ่เอาสักกำ เอาเต้าตื่นมาเหีย เมินเข้าเมินเข้าผิดหัวกั๋น ก็อย่าไปเอามาอ้าง เพราะเฮาทำหน้าตี้ของเฮา ในศาสนานี้ทำเปื้ออย่างอั้น ทำเปื้อตั๋วเองนักๆ ทำเปื้อหน้าตี้ของตั๋วนักๆ ทหารปลดไปกี่หมู่กี่หมู่แล้ว มันตึงบ่มาปิ๊กหาครูสอนมัน ครูบาอาจ๋ารย์สอนหนังสือ จบไปติ๊กๆ จบ ป.5 ป.6 ม.5 ม.6 จบไปอยู่เรื่อยๆ บ่ใจ๋อุ่นใจ๋ว่ามันจะปิ๊กมาหาผ่อหากอย อันเนี้ยจะไปหวังตี้เปิ้นว่าเยียะหื้อเปิ้นฮักยากนักจักหวังเนี่ย จะไปหวังอะหยัง คือทำต๋ามหน้าตี้ เฮาอยู่วัดอยู่วา ปฏิบัติปัดโป๋ สร้างวิหาร สร้างศาลา สร้างก๋ำแปง สร้างกุฏิ ก็ทำไปต๋ามหน้าตี้ แล้วเฮาจะบ่ได้เดือดร้อน บ่ได้ตุ๊กข์ใจ๋ บางต๋นบางองค์จั้งเอามากึ๊ด วิหารเฮาก็สร้าง ศาลาเฮาก็สร้าง ถ้าน้อยเดียวผิดน้อยเดียวบ่ได้ ไล่เฮาหนีเนี่ย โอ้ ขอเมตต๋าเน่อ ผิดน้อยเดียวบ่ได้ ไล่เฮาหนีเนี่ย มันเพราะว่าเฮาทำความผิดลูก ไปเอาวิหาร เอาศาลา เอาบทสวดมาอ้าง เป๋นไปบ่ได้ เพราะนั้นทำความดีเพื่อศาสนา เอาง่ายๆ อย่างตุ๊ลุงออกรายก๋านบ่าเดี่ยวเนี่ย เนี่ย เฮาบ่หวัง บ่หวังเปื้อจะว่าหื้อใผจะเอาคุณงามความดีจากใผ เพราะเฮาทำต๋ามหน้าตี้ของเฮา เยียะหื้อเปิ้นฮัก ยากวัก ยากนักจักหวัง เยียะหื้อเปิ้นจังกำเดียวก็ได้นี่ กำเดียวเต้าอั้นนะ ลองตุ๊ลุงว่าบ่ดีบ่ดัก กำผิดกำพลาดออกไปเต๊อะ ดังก้อยชุมชน คนได้ยินตึกตี้ไหนก็เดือดร้อนตี้หั้น เพราะฉะนั้นหื้อจ๋ำไว้ หื้อจ๋ำ จดจ๋ำไว้ จะเป๋นเปื้อนเป๋นฝูงกั๋นก็ต๋าม เป๋นหยังก็ต๋าม จะไปกึ๊ดใจ๋ว่าทำความดีเปื้อคนอื่น เลี้ยงลูกเปื้อหวังบ้า หวังกิ๋นบ้ากิ๋นแฮง เลี้ยงลูกศิษย์ลูกหา หวังว่าจะหื้อเขามาตอบแตนบุญคุณ จะไปหวังหยังสักอย่าง หื้อเป๋นธรรมจาติ ธรรมจาติของมัน ทำต๋ามหน้าตี้ของใผของมัน หื้อมันแล้วหน้าตี้ของเฮาเหีย แล้วเฮาก็จะได้เป๋นป้อตี้ดี แม่ตี้ดี เลี้ยงลูกกู้อย่าง อันเขาจะมาตอบแตนบุญคุณนั้น มันมาคนเดียวมัน ป้อยหื้อมันมาคนเดียวมัน บ่ถ้าไปหวังหยังนัก แล้วก็เยียะหื้อเปิ้นจังกำเดียวก็ได้ อันนี้เป๋นกำบ่าเก่า วันนี้จะเอากำแถมกำนึ่งมาเสนอ หื้อปี้น้องตังหลายได้ฟัง เหตุ มูลเหตุตี้เกิดทะเลาะวิวาทกั๋น วันนี้ขึ้นแถมข้อนึ่ง เป๋นหกข้อเน่อ มูลเหตุแห่งก๋านทะเลาะวิวาทกั๋นนี้มีหกอย่าง ใผบ่ใค่ผิดใผ บ่ใค่เถียงใผ ก็หื้อจ๋ำเอาไว้เน่อ จะไปโยนหื้อคนนั้นคนนี้เน่อ หื้อโยนหื้อตั๋วเก่า บ่ใค่ผิดหื้อกั๋นนะ นึ่ง เป๋นผู้มักโกรธ มีความผูกโขด ขี้โขดตวย และผูกความโขดไว้ตวย อันนี้เป๋นเหตุหื้อเกิดทะเลาะวิวาทกั๋น ข้อนึ่ง เป๋นผู้มักโกรธ มีความผูกโกรธ โกรธแล้วผูกความโกรธไว้แถม สอง มีความลบหลู่ คือมีความตี๋เสมอ ลบหลู่บุญคุณเปิ้นยังบ่ปอ ตี๋ตั๋วเสมอกับเปิ้นแถม อันเนี้ยเป๋นเหตุหื้อเกิดทะเลาะวิวาท สาม มีความริษยา และมีความตระหนี่ มันกบกั๋นนี่นะ เป๋นกู้กั๋น มีความริษยา คือขอยเปิ้น กับมีความขี้จิ๊ เนี่ย เป๋นเหตุหื้อผิดหัวกั๋น แล้วสี่ เป๋นคนโอ้อวด เป๋นคนมีมารยา ห้า มีความปรารถนาลามก มีความเห็นผิด หก มีความยึดมั่นถือมั่นในตั๋วเอง มีความถือรั้น หกข้อเนี้ยเป๋นเหตุหื้อคนเฮาทะเลาะวิวาทกั๋น มันยาวล้ำไป อันนี้บ่จ๋ำก็ได้ ฟังไปแล้วก็นำไปปฏิบัติเต๊อะ เวลายังแถมน้อยเดียวจะ 6 โมงเกิ่ง ตุ๊ลุงจะได้อธิบายหกข้อนี้ในวันนี้ หื้อมันแจ่มแจ้งแถมน้อยนึ่ง นึ่ง เป๋นคนมักโกรธ มีความผูกโขด คืออะหยังน้อยก็โขด ขี้เม่งขี้โขด อันเป๋นคนใจ๋บ่ยาว เนี่ย มักโกรธ มีความผูกโขด ตี้ตุ๊ลุงเล่าหื้อฟังนะ ควายไปนาจ๊า โขดหื้อควาย ผูกโขดไว้ตวยแถม ไล่จะใดก็จ๊า อดบ่ได้ละ โขดแก่ละ ปลดหางไถ สะหางไถแอบไปตางหัวควายปู้น โขดหื้อควาย ก็เดียวไปเนี่ยจะใดเป๋นไปวัดหัวควายเนี่ย เงื้อบ่กอก ควายหันบ่กอกสะวืด บ่กอกติดเขาดังปากกำ เอาบ่กอกซ่อนตางหลังซอยแดดแดดแดด มือซ้ายจี้หน้าควายหื้อ หลาบแล้วบ่ เนี่ย ใผหลาบบ่หลาบบ่ฮู้ โอ้ ไปแถมก็ยังจ๊าอยู่ อดบ่ได้ก็ปลดควายไว้ ปลดควายไว้กำเดียว ลูกสาวไปส่งข้าวหื้อกิ๋น เป๋นจิ๊นลาบ หันจิ๊นลาบยังบ่หายโขดเตื้อ ก๋ำถ้วยจิ๊นลาบ ก๋ำปิ่นโตจิ๊นลาบ สดไปหาควายปู้น เนี่ย ผูกโคตรกับควาย ก็เดียวไปเนี่ยจะใด เป๋นเอาจิ๊นลาบไปยื่นหื้อควายผ่อ นี่ มึงว่าอะหยังนี่ มีในปิ่นโตเนี่ย ฮะ หันละ อันเนี้ยนี่ มันไปนาจ๊านี่ เขาฆ่ามันนี่ มึงกั๋วต๋ายกา นี่ เขาเอาจิ๊นมาลาบนี่ เนี่ย สอนควาย อบรมควาย สัมมนาควาย ควายก็กิ๋นหญ้าติ๊กๆ ทำบ่ฮู้เรื่อง อันเนี้ย ผูกโคตรขึ้นแถมติ๊กๆ อู้หยังบ่ฟังกา เนี่ย เอามือหยุ่มจิ๊นลาบตาหัวควาย ลาบเหลือน้อยเดียว เอาโกกหัวควายด้วยแถม ปิ๊กมาจิ๊นลาบหมด เหลือก้าผัก ได้กิ๋นข้าวก้าผัก อันเนี้ย ขี้โคตรนำไป แล้วก็ผูกโคตรด้วยแถม อันตราย หื้อจ๋ำไว้เน่อ อันเนี้ยเกิดเหตุทะเลาะวิวาท เลยทะเลาะวิวาทกับควายน่ะ บ่ปากฮ้อกับควายได้เป๋น 7 วันปู้น จ๋ำไว้เต๊อะ จะไปผูกโคตร จะไปขี้โคตรขี้มิ่ง สอง ลบหลู่ มีความลบหลู่ ลบหลู่นี่ก็อย่างฮู้นั่นน่ะ เปิ้นเลี้ยงเฮามาแต๊ๆ ว่า หน้าตี้ของมันลูก เกิดมาลูก มันทำหื้อเฮาเกิดลูก มันก็เลี้ยงก่าอย่างเงี้ย ลบหลู่บุญคุณป้อแม่ ครูบาอาจ๋ารย์ ได้เป๋นคนมาเพราะใผ ได้ฮู้เพราะใผ ได้หลวกเพราะใผ บ่ได้กึ๊ดแล้ว ได้เป๋นดีมีห้างเพราะใผ เกยมีนะ ป้อออกแม่ออก เป๋นลูกจ้างเยียะนาเปิ้น โอ้ ไปซื้อหวยถูกหวย ซื้อนาของเจ้าของนาเหีย เปิ้นจะขาย 300,000 ซื้อของเปิ้น 500,000 ก่อน พอได้เงินแล้วไปซื้อนาเปิ้น 500,000 แล้วใค่ได้นามาแป๋งบ้าน ขนขี้ดินมาถมเข้า พอปลูกแล้วนะ ถมขี้ดินมาถม ขนขี้ดินมาถมเข้าเอาแป๋งบ้าน อันเนี้ยรอหื้อเปิ้นได้กิ๋นข้าวเหียกำสักปี๋ก็บ่รอ เมื่อลูนมาหมดลึหมดลึง บ่เหลือสักบาทสักแถบ ปิ๊กมาเป๋นลูกจ้างโดยเปิ้นแถม มีความตี๋เสมอ หมดละหมดลึง อันนี้ยกเป๋นตั๋วอย่างหื้อฟังเน่อ อย่าไปหื้อคนอื่น เอาหื้อใผคนใดฟังก็หื้อคนนั้นฟังเน่อ อย่าไปโยนหื้อคนอื่น สาม ริษยา ริษยากับตระหนี่มาตวยกั๋น ขอหื้อเปิ้น กั๋วเปิ้นได้ดีเหลือตั๋ว ผูกความอาฆาตพยาบาทไว้หั้นน่ะ ก็เกิดทะเลาะวิวาทกั๋น ผิดกั๋น เถียงกั๋น กั๋วเปิ้นได้ดีเหลือตั๋ว คนอย่างอี้มันหันแก่ตั๋ว หันแก่ได้น่ะ ริษยานี่น่ะ จ้างเปิ้นเต๊อะ จะไปขอหื้อใผ เฮาก็หากิ๋นของเฮา เขาก็หากิ๋นของเขา ถ้าความตระหนี่ถี่เหนียวเนี่ย ก็เหมือนกั๋น ควรจะเสียสละพ่อง ลูกเกิดมาส่งเข้าฮ่ำเข้าเฮียน จะไปหวังว่าหื้อเขาได้เยียะไฮ่เยียะนาเฮา จะไปหวัง เขาเอาตึงหน้าเป๋นไปปะตกปะเสี้ยงละ บ่าเดี่ยวนี้บ่มีแล้วไฮ่นาสาโท ตี้จะเอาสืบหื้อลูกหื้อเต้าได้สืบ เพราะว่าคนมันนักล้ำไป ส่งไปเฮียนเต๊อะ จะไปตระหนี่ขี้เหนียว เตื้อก็เป๋นเสียดายคน ลูกนักเต้าใดก็ดีเต้าอั้น ข้อตี้สี่ เป๋นผู้โอ้อวด มีมารยา อันเนี้ย จั้งเยียะหื้อวิวาทกั๋นเถียงกั๋น เยียะหยังน้อยหยังน้อย โอ้อวด เปิ้นจังหัว ทะเลาะวิวาทกั๋น ข้อตี้ห้า มีความปรารถนาลามก อะหยังก็ไปตางบ่ดีตังนั้น ขี้หยังบ่ะ อะหยังหมู่เนี้ย ขอโต้ษเต๊อะ จะไปหื้อมันเกิดขึ้นกับสิ่งลามก หื้อกึ๊ดดีๆ เตื้อเปิ้นเอาป้อเปิ้นซ้อนรถ จี๊ตวยก้นน่ะ อี่นี่ผัวเฒ่าเหรอวะ เนี่ย อันเนี้ยปรารถนาลามก ป้อเปิ้นแต๊ๆ ก็ว่าเป๋นผัวเฒ่า กึ๊ดในตางตี้บ่ดีบ่ดัก นี่มีคนไปแอ่วหาสาว ขึ้นเฮือนไป ยังบ่ตันหยังเตื้อ เอาแล้ว อี่นาย อี่น้อง ป้อกับแม่ไปตี้ไหนหมดอะ ไปแอ่วหาสาวเมื่อคืนน่ะ สาวก็ว่า อี่ป้ออี่แม่ไปต้งปู๊น ไปใจ๋น้ำต้งปู๊น เซาะหาเลือดอะเนาะ เนี่ย นาตี้จะเจตนาดีว่าเปิ้นหมั่นเปิ้นขยันไปใจ๊น้ำต้ง ว่าเปิ้นไปเซาะกิ๋นปู๋กิ๋นป๋า อี่ป้ออี่แม่ไปใจ๊น้ำนาปู๊น เซาะฮากเลือดอะเนาะ เนี่ย ปรารถนาลามกตังนั้นไปผ่อเต๊อะ บางคนเจตนาตึงบ่ดี ไปขึ้นเฮือนใหม่เปิ้น เปิ้นเจิญไปขึ้นเฮือนใหม่ โอ้ เฮือนเปิ้นสองจั๊นก่อน ตังบนเป๋นไม้ ตังลุ่มเป๋นปูน ไปแผวเฮือนเคิ่งนี้เหมาะแต๊ เจ้าของเฮือนก็ เออ ตังลุ่มเป๋นปูนแต๊ เออ ตังบนเป๋นไม้แต๊ เออ ถ้าไฟไหม้นี่เหลือก้าตังลุ่มอะเนาะ ป้อหื้อหยัง ไปว่าหื้อเปิ้น ไปก็ไปอย่างอั้นก่ะ ไปกึ๊ดลามกลงไป มันบ่ดีนะ แล้วก็นอกไปจากนั้นมีความหันผิด เปิ้นว่าเสือ ตั๋วว่าพระเจ้า เปิ้นว่าก๋งจักร เปิ้นว่าก๋งจักร มันว่าดอกบัว เนี่ย หมู่เนี้ย เปิ้นว่าบ่ดี มันว่าดี ของแสลงจะไปกิ๋นเนี่ย โอ้ หมอนั้นก็กิ๋น หมอนี้ก็กิ๋น จะมันเป๋นหยังลูก อย่างหมู่นี้เป๋นต้นเนี่ย หันผิดจากทำนองคองธรรม บางเตื้อบางครั้งมันเป๋นไปอย่างอั้นแต๊ ไก่ต๋ายฮ้ายไปมากิ๋นเนี่ย โอ้ ข้ากิ๋นมาละ เนี่ย อันเนี้ยหันผิด อันนี้ยกตั๋วอย่างหื้อฟังนะ และข้อหก มีความยึดมั่น ความหันตั๋วเอง อันนี้มีความยึดมั่นในตั๋วเองนักล้ำไป บ่เอากำหยังของใผมากึ๊ดพ่อง เตื้อมันก็ผิดของลูก กำกึ๊ดตั๋วนี่บ่ใจ้ถูกกู้ข้อกู้ข้อลูก ขอหื้อปี้ป้าน้าอาศรัทธาลูกเต้าหลานเหลน จดจ๋ำไว้เน่อ สถานีวิทยุเปิ้นถ่ายทอดนี่เป๋นสถานีชุมชน สถานีวิทยุชุมชน เปื้อหื้อคนเจียงใหม่เฮาเนี่ย บ่ว่าอำเภอใด ต๋ำบลใด หมู่บ้านใด ตี้เปิดวิทยุเนี่ย มีความเข้มแข็งขึ้นในธรรม เข้าวัดเข้าวา จ๋ำศีลกิ๋นตาน เมตต๋าภาวนา ถ้าเฮาบ่ปอใจ๋กับตุ๊เจ้า บ่ชอบตุ๊เจ้า ก็อย่าไปประกาศหยังสักอย่าง เฮาชอบตุ๊เจ้าต๋นใด วัดใด ก็หื้อไปตี้วัดนั้น ต๋นนั้น บ่ชอบตุ๊เจ้าต๋นใด ก็บ่ถ้าวิพากษ์วิจารณ์มันนะ เพราะว่าประโยชน์มันก็ยังได้อยู่ บ่ใจ้ว่าอยู่ๆ กิ๋นๆ มันยังเฝ้าวัดเฝ้าวา เฝ้าถ้วยเฝ้าจ๊อน เฝ้าพระพุทธรูป เฝ้าศาลา กวาดศาลา กวาดวัดกวาดวาอยู่ มันยังมีความดีอยู่พ่อง แต่เฮาบ่กิ๋นเส้นกั๋น เพราะเต๊อะ อันเรื่องบ่กิ๋นเส้นกั๋นนี่มันตึงมี บ่ว่าใผสักคนนะ ปี้น้องกั๋นบ่กิ๋นเส้นกั๋นก็มี คนอย่างปี้เบาฮู้ เปิ้นบ่คบ มันไปคบก็มี นิสัยของคนนี่มันบ่เหมือนกั๋น อาหารก๋านกิ๋นก็เหมือนกั๋นนะ โดนพริกแต๊แก่นเดียวบ่ดายเป๋นน้ำหูน้ำต๋า บางคนหยุ่มเข้าใส่ปาก น่าซื่อเว้ย มันมักของใผของมัน ชอบของใผของมัน เฮาบ่ชอบวัดนี้ เฮาก็ไปตานตี้อื่น วัดตี้เฮาชอบกั๋นนั้น มันถูกอกถูกใจ๋ดี จะไปฟังกำคนเหนือคนใต้ พระเจ้าวัดตั๋วบ่ไหว้ ไปไหว้วัดเปิ้น คันเตื้อมันบ่เปิงใจ๋ ขอหื้อปฏิบัติตั๋วเก่า ใจ๋ใส่ตั๋วเก่านักๆ จะไปมองคนอื่น ผ่อคนอื่น บ่าต๋าเสือเนี่ย โอ้ มันเหม็น มันจะต๋าย แดดฮ้อนๆ มาสาบบ่าต๋าเสือนี่จะเป๋นลมละ เนี่ย บางคนเอามากิ๋น เอาเกลือมากับแถม กิ๋นบ่ดายยังบ่ปอ คดเอาข้าวมากับบ่าต๋าเสือ โอ้ คนใด เปิ้นตึงว่าเสี้ยงตึงบ้านตึงเมืองดอก คนใดกิ๋นบ่าต๋าเสือได้นี่ โอ้ นักแก่เน่อเนาะ เนี่ย มันชอบใผชอบมัน เฮาจะไปว่าหื้อใผบ่ได้ของนี้ เอาละเนาะ ตุ๊ลุงได้ปะได้ปบปี้น้องตังหลายได้เกิ่งชั่วโมงแล้ว ดีอกดีใจ๋เน่อ ขอขอบคุณกู้คนกู้คนเน่อ ตี้ตุ๊ลุงนำมาเสนอนี่นะ บางคนก็ว่า โอ้ กำใดก็ถูกแหกกู้กำเน่อ ตุ๊ลุงเน่อ ยินดีกับปี้กับน้อง ยินดีกับป้อออกแม่ออกตังหลาย วันนี้ เมื่อตะวานี้มีคนโทรมาบอก เฮ้ย ตุ๊ลุงหายวันหายคืนเน่อ เป๋นพยาธิอู้บ่ออก วันนี้ดีขึ้นมาแล้วหั้น ได้ฮับปอนนะ ตุ๊ลุงก็ฮับปอนของปี้ของน้อง บ่ปอไอเต้าใด แต่เสียงยังบ่สดใสเตื้อ ยังดีอยู่ ม่วนอยู่ เพราะว่าได้ฮับศีลฮับปอนกับปี้น้องตังหลาย บ่าเดี่ยวนี้ ตุ๊ลุงจะถามแล้วเน่อ ใผจ๋ำได้พ่อง เหตุตี้ทำหื้อคนเฮาเกิดโรคภัยไข้เจ็บนั้น อะหยังพ่อง เมื่อว่าตะวานั้น ใผจ๋ำได้ ลองตอบตุ๊ลุงมาลอ เหตุตี้ทำหื้อเกิดโรคภัยไข้เจ็บนั้น มีอะหยังพ่อง ใผตอบได้ลองตอบมาลอ หนึ่ง สอง สาม ใผได้พ่องหา 121058 เหตุทำหื้อเกิดโรคภัยไข้เจ็บห้าข้อ ใผตอบได้พ่อง ตอบมาเน่อ ใผตอบได้หา ฮัลโหล ดักปิ้งเฮาเอ้ย เมื่อดักปิ้งบ่มีใผอู้ ตุ๊ลุงก็จะอู้ต่อเน่อ งานบ้านล้องก๋องเข้าเริ่มวันนี้แล้วเน่อ หัวตานบ้านเข้าวันนี้แล้วเน่อ ป้อออกแม่ออกหัววัดต่างๆ ตี้อยู่ใก้อยู่เคียงก็ปุ้นไปเถิงวันตี้ 26 ปุ้น เปิ้นโทรมาบ่อยๆ ล้องก๋องเข้านี่นะ โทรมาบ่อยๆ ตั้งแต่วันตี้ 20 เถิงวันตี้ 26 แล้วงานบวชตี้วัดดอนแก้วนี้ก็จะมีเน่อ ใผใค่เอาลูกเอาหลานมาบวชก็บวชเน่อ ฮัลโหล ไหว้สาตุ๊ลุงเจ้า เออ ตอบกา ตอบเจ้า ตี้เกิดโรคภัยไข้เจ็บน่ะ ทำหื้อเกิดโรคภัยไข้เจ็บมีอยู่ห้าอย่าง โอ้ เออ หนึ่ง หนึ่ง กิ๋นเหล้านักล้ำไป สอง เสพเมถุนนักเกินไป สาม กั้นอุจจาระปัสสาวะ โอ้ เก่งแต๊ๆ สี่ เว้ย นอนหลับเมื่อวัน เออ ห้า ตื่นเมื่อคืนเจ้า เออ อ๋อ งั้น เจ้า สะออเนาะ ข้าเจ้าจะเอาไว้ไปสอนนักเรียนน่ะเจ้า อ๋อ เป๋นครูบ่ เจ้า จ๋ำไว้เน่อ อาจ๋ารย์เน่อ เจ้า เออ เอาไปสอนนักเรียนเต๊อะ เจ้า เออ หื้อละอ่อนได้ฮู้เนาะ เออ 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 นมัสการเจ้า อยู่ไหนหา อ๋อ เจ้าอยู่สันทราย สันต้นเปาเจ้า อ๋อ จะไปสอนแม่ออนปุ้นเจ้า อ๋อ ไปสอนแม่ออนปุ้น เจ้า เออ เจ้า เออ ชอบฟังตุ๊ลุงแหละ ฟังตุ๊ลุงกู้เจ๊า กู้เจ๊าอะเจ้า เออ ยินดี จะเอาไว้ไปสอนอ่อนตี้โรงเรียนนะเจ้า เออ ยินดีนะอาจ๋ารย์เน่อ เจ้า เออ เอาธรรมะเนี่ยไปแทรกไปแซงก่อน เจ้า เถอะ สอนโรงเรียนวัดห้วยแก้วแม่ออนเจ้า โอ้ ห้วยแก้วแม่ออนปุ้น เจ้า เออ ยินดีนะอาจ๋ารย์เน่อ เจ้า นมัสการ เออ บุญฮักษา เจ้า เจ้า บุญฮักษาเน่ออาจ๋ารย์เน่อ โอ้ จ๋ำได้กู้ข้อกู้ข้อ เปิงเป๋นครูบาอาจ๋ารย์แต๊ เพราะดื่มเมาน้ำเมามากเกินไป เพราะเสพเมถุนมากเกินไป เพราะกั้นขี้กั้นเยี่ยว เพราะนอนหลับเมื่อวันนักล้ำไป เมื่อคืนบ่หลับไปหลับเมื่อวัน ฮัลโหล อ๋อ นมัสการเจ้าตุ๊ลุง เออ อันสถานีของจันตี้อันเทศน์นะเจ้า มันยังบ่ได้ยินเลยอะ ตี้ละปูนเนี่ย ตี้ละปูน เจ้า เปิ้นบ่ถ่ายทอดกาหา ชัดเจนดีเนี่ย ก็เดี๋ยวเจ้าเปิดฟังตึงบ้านนะเจ้า เออ มันยังบ่มีของเติ้งเลย บ่ได้ฟังตุ๊ลุงจ้ะ บ่าเดี่ยวนี้ ของเจ้าล่ะ พระเจ้าบ่าเดี่ยวได้ยินก่อ ก็บ่มีนะเจ้า เพราะอันไหนก็ได้เจ้า ตะกี้เจ้าโทรมา เออ เจ้าพอนาฬิกาลืมไป เป็น 6 โมงตึงเนาะ เออ บ่ได้ยิน บ่มีเลยอะ เจ้า เพราะอันไหนก็ได้บ่าเดี่ยวเนี่ย บ่าเดี่ยวนี้โทรศัพท์เอาเนาะ เจ้า เลยโทรมาถามว่า เออ เปิ้นเป๋นสถานีกา หรือว่าเป๋นวิทยุเจ้าเองอะเจ้า เปิ้นบ่ถ่ายทอดกาหา บ่ได้ติดต่อกั๋นนะ แต่มันมีตึงวันอะ ตุ๊กตาเจ้าฟังตึงวัน โอ้ เสียดายจ้ะ แม่เจ้า เออ เจ้าอันไหนก็ได้อะ ตุ๊ลุงบ่ย้างเน่อ ตุ๊ลุงออกอากาศตึงวันน่ะ เจ้า ก็น่าจะ เออ ลองติดต่อไปตางวัดฝายหินเต๊อะเน่อ อ๋อ เออ เออ ได้ ได้ บุญฮักษาเน่อ เจ้า ละปูนเมืองก่อน เจ้า กราบนมัสการ บ้านหยังนะ เจ้า บ้านหยังละปูน อ๋อ บ้านอุโมงค์เจ้า เออ อุโมงค์นี่บ่ได้ เออ เจริญพรเน่อ ออกอากาศอยู่ ก็ว่านาตี้ไก๋ๆ ดักปิ้ง เออ เป๋นอย่างอี้ไปเหีย วันนี้ได้นำเอากำตี้ว่าเหตุตี้ทำหื้อเกิดทะเลาะวิวาทกั๋นหกข้อ มาเสนอปี้น้องตังหลาย ถ้าจ๋ำได้ก็ลองตอบตุ๊ลุงมา จ๋ำบ่ได้ก็แล้วไป นึ่ง เป๋น อ๋อ ถ้าอยากได้นี่ ฮัลโหล เจ้า นมัสการเจ้าตุ๊ลุงเจ้า ตอบเจ้า ได้แหละ เจ้า โอ้ เก่งเน่อ เจ้า นึ่ง มีความมักโกรธ ผูกโกรธเจ้า สอง มีความลบหลู่บุญคุณ ตีตัวเสมอเจ้า โอ้ เก่ง เก่ง สาม ริษยาตระหนี่เจ้า ริษยาตระหนี่ ข้อสี่ โอ้อวด มีมายาเจ้า โอ้อวด มารยาเน่อ มารยา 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 ข้อห้า ปรารถนาลามก เห็นผิด ทำนอง ข้อหก ยึดมั่นในตัวเองเจ้า ยึดมั่นในตั๋วเอง เจ้า มีความถือรั้น มีความถือรั้นในตัวเอง หัวแข็งเนาะ ว่าตัวเองถูกเสมอ ว่าตั๋วเองถูกเสมอ เจ้า หัวรั้น ลูกก็บ่ฟัง หลานก็บ่ฟังเนาะ เจ้า คนเฒ่าหัวแข็ง แล้วเนี่ยคือผิดหัวกั๋น สบายดี แต่เจ้าก็ยัง อ๋อ วันนี้นะ เจ้า แต่ว่ามันเป๋นไข้เป๋นธาตุอะ เจ้า โอ้ มีคนเป๋นห่วง ตุ๊ลุงบอกว่าถ้าเป๋นห่วง เจ้า ยาปะเลอะปะเต๋อ 55 บาทอะ โอ้ ได้ละ ยาอมเหีย เจ้า ยาอมเหียปากนึ่ง ยากิ๋นเหียปากนึ่ง เจ้า วันนี้หมดละ ดีละ ให้ก๋ำลังใจ๋ยิ่งกว่านะ โอ้ มีก๋ำลังใจ๋ ก๋ำลังใจ๋คนฟังนะกะ เจ้า หื้อก๋ำลังใจ๋มา เป๋นยาโอสถวิเศษ โอ้ ธรรมโอสถ อย่างเปิ้นว่า ธรรมโอสถ ธรรมโอสถ เจ้า กราบนมัสการนะเจ้า ตี้ไหนฮะ อ๋อ เสาหินหนองหอยเจ้า โอ้ แต๊เนาะ เจ้า เสียงนี่เสียงม่วน เจ้า ขอบคุณเจ้า หลายคนเสียงม่วนมันเหมือนกั๋น ตุ๊ลุงก็เลย โอ้ เสาหินนี่เก่งแต๊ๆ เน่อ จ๋ำไว้เน่อ เปิ้นจะเอาออก ตุ๊ลุงจะเขียนเอาไปออกปัญหากลุ่มหนุ่มสาวจังหวัดนะ ครูบาอาจ๋ารย์ ตำรวจ ทหาร ข้าราชก๋านบ้านเมือง หมอก็ได้ ใผก็ได้ ฟังไปเต๊อะ แล้วอย่างตี้ตุ๊ลุงว่าน่ะ ฟังแล้วจะไปเอาไปโยนหื้อใผ เอาไปโยนหื้อตั๋วเก่านักๆ สอนตั๋วเก่านักๆ แล้วเฮาจะได้ปรับปรุงแก้ไขเป๋นคนดี คอกสองจั๊นสามจั๊น หมดเงินไป 400 ล้าน 500 ล้าน ก็เพราะคนเฮาผิดศีลผิดธรรม ศาลเก่าศาลใหม่ ศาลากลาง แป๋งเปื้อคนบ่ดีตังนั้น เสี้ยงเงินเสี้ยงทอง ถ้าคนใดดีเหียหมด มันม่วนใจ๋ เหมือนนิ้วมือห้านิ้วน่ะ นิ้วใดก็บ่เจ็บบ่ปวด มันดูต่าง กำข้าวจิแก๋ง กำปากกำจ๊อนก็ม่วน คนเฮาอยู่ตวยกั๋น ถูกกั๋น หลงกั๋น บ่ทะเลาะวิวาทกั๋น มันม่วนใจ๋ ตุ๊เจ้ากับศรัทธาถูกกั๋น กิ๋นก็ม่วน ตานก็ม่วน ป้อกับลูก แม่กับลูกถูกหลงกั๋นก็ม่วนอกม่วนใจ๋ มันเข้าใจ๋กั๋น ปี้น้องบ้านใก้เฮือนเคียง ขายครัวก็เหมือนกั๋น ขายครัวตวยกั๋น อยู่ห้องแถวเดียวกั๋น แมะกั๋น ถูกกั๋น หลงกั๋น มันก็ม่วนใจ๋กั๋น ถ้ามันบ่ถูกกั๋นนี่มันตุ๊กข์ตะฮอดปี๋ตะฮอดแล้ง เยียะอย่างน้อยก็นาบโต้ษใส่กั๋น หื้อจ๋ำไว้เต๊อะ อันตี้มันทะเลาะวิวาทกั๋นมีหกข้อเนี่ย ถ้าเกินหกข้อนี้ไปมันดึงหมีแล้ว นึ่ง ขี้โขดล้ำไป มีความผูกโขดไว้แถม สอง มีความลบหลู่ มีความตี๋เสมอ ต๋ามริษยาเปิ้น กั๋วเปิ้นได้ดีเหลือตั๋ว รัตนี ขี้จิ ความฮู้ ขี้จิ สะปะสะปืน สี่ โอ้อวด ได้มีมารยา มารยา ห้า มีความปรารถนาลามก หก มีความยึดมั่นถือมั่นในตั๋วเองนำไป หกข้อก่อน จ๋ำไว้เน่อ ฮัลโหล ครับ ไหว้สาตุ๊ลุงครับ โอ้ ร้องก่องเข้าเนาะ จากวัดฝายหิน เออ วัดฝายหิน เออ ลูก ท่านด็อกเตอร์แหละ โอ้ ด็อกเตอร์ถ่ายทอดก่อวันนี้ จะจ๋ำ ฮะ เสียงบ่ค่อยได้เนาะ อ๋อ วันนี้เสียงม่วนเฮ้ย ใช่ เสียงผมมันเป๋นหวัดอะ เออ อันครับ เออ หันนะ อันนี้ฮู้จ๋ำละ อันจะแจ้งข่าวเกี่ยวกับตี้เปิ้นโทรมาจากไก๋ๆ เนาะ เออ ละปูน ครับ ถ่ายทอดอยู่ แต่ว่าเสียงมันบ่ดีเตื้อ อ๋อ เสียงบ่แฮง เออ ต๋อนนี้ใจ๊เครื่องสำรองเน่อ เออ เครื่องตี้เฮาใจ๊กู้เตื้อมันขัดข้องอยู่ เออ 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 ยังมีปัญหาขัดข้อง โอ้ ก่ำลังแก้ไขอยู่ วันเนี้ย ครับ เดี๋ยวนี้ใจ๊เครื่องสำรองครับ เออ วันนี้วันเดียวบ่ได้เนาะ ก็คงจะสักสามวัน สอง ต๋อนเนี้ย 2 วัน 3 วันมาแล้วครับ โอ้ อันแหละ วันซืนตะวา ครับ วันนี้แถมสักวันสองวันเนี่ย ก่ำลังปรับปรุงแก้ไขกั๋นอยู่ ครับ ครับ เออ เออ อันกะ ตี้เปิ้นอยู่ไก๋ๆ เปิ้นบ่ได้ยินเนาะ โอ้ เปิ้น ครับ ต้องขออภัย เออ อ๋อ ปรับปรุงอยู่เนาะ ปรับปรุงอยู่ บ่าเดี๋ยวนี้ใจ๊เครื่องสำรองอยู่อี้น่ะ ตุ๊ลุงบอกคือเปิ้นเน่อ ครับ ครับ มันห้อง มันข้ามคืนฮุ่งไว้แต๊ แม่น แม่น ใจ๊เปิ้นนัก เครื่องมันใจ๊นักลำไป เออ มันข้ามคืนฮุ่ง ถ้าจะอิดเฮ้ย ฮะ เครื่องมันถ้าจะอิด เออ เอามาอิดกะ คนยังอิดอะ น่ากะ มันเป๋นหวัดอย่างคนอะกะ เออ ครับ ครับ มันเป๋นหวัดดีกะมันบ่ไออะ ครับ เออ เออ มันบ่ไอ คนยังไอตวยเนาะ เออ คนเฮายังไอตวย ครับ กราบเรียนตวยอี้ก่อนนะครับ ขอบคุณเน่อ ท่านพระครูเน่อ ครับผม ไหว้สา ครับ ไหว้สา ไหว้สาครับ ครับ ครับ โอ้ ยินดีเปิ้นอุตส่าห์มาบอกเน่อ ป้อออกแม่ออกเน่อ ตี้ฟังอยู่บ่าเดี่ยวนี้ เครื่องเปิ้นถ่ายทอดเหมือนกั๋น ก่ำลังปรับปรุงแก้ไขเน่อ อย่าไปตกอกตกใจ๋ ฮัลโหล เจ้า เจ้า พี่สาเจ้า เออ อันตะวาเจ้าฟังมันก็บ่ค่อยได้ยิน เออ นั่นกะ เปิ้นก่ำลังปรับปรุงเครื่องเปิ้นอยู่ มันก้อยเนาะ เจ้า เอ๊ะ มัน เจ้า บ่ค่อยได้ยินเนาะ เออ ก้อยเปิ้นนึ่งบอกหื้อละ เจ้า เจ้า เปิ้นว่า บ่ถ้าเสียใจ๋หรอก เปิ้นจะแป๋งหื้อดีอยู่ อ๋อ ค่ะ มันเป๋นหวัดว่ะ เครื่องเปิ้นเป๋นหวัด เจ้า อัน ตุ๊ลุงเจ้า เจ้า เฮาตานขันข้าวเนี่ยเนาะ ถ้าเฮาตานข้าว ถ้าเฮาอยากน้ำนี่ เฮาบ่เอ่ยจื้อตี้แบบเฮาว่ารวม ญาติพี่น้องเฮาเปิ้นจะได้หมดเลยเจ้า เอ๊ะ เนาะ มัน ความจริงมันน่ะ คนไทยเปิ้นตึง อัฏฐาสิเม อากาสิเม มันตึงได้หมด เปิ้นบ่ว่าอย่างเฮา คนเมืองเฮานี่มันบ่แน่นใจ๋ ความจริงมันได้หมดอะ คะแนนเฮาส่งใจ๋ไปหื้อเต๊อะ อันนี้มันต่อด้วยวิญญาณนะ มันบ่ใจ้เหมือนกับจดหมาย บ่ใจ้เหมือนกับอันนี้ บางคนนี่เปิ้นบ่ฮู้ บ่ฮู้แต๊เอเจ้าเนาะ ได้ยินก่อ ได้ยินค่ะ บ่ฮู้แต๊ เปิ้นว่าบ่ออกจื้อเปิ้น เลยบ่ม่วนใจ๋ บ้านตุ๊ลุงเนี่ย ไปอยู่เวียงอะ วันนั้นวันเข้าพรรษา ไปตานขันข้าววัดในเวียงก็ เปิ้นว่ายะถาครับ อายัญจะโขนั่นน่ะ เออ เปิ้นบ่ออกจื้อแม่มัน ปิ๊กมาเผียบ้านดาขันโตก ขึ้นมาหาตุ๊ลุง พี่แม่ริมว่ะ เจ้า โอ้ ตุ๊เขา ปันปอนข้าจะเข้าไปตานเวียงหื้อแม่ข้า มันบ่บอกจื้อแม่ข้า กั๋วแม่ข้าบ่ได้กิ๋นว่ะ โอ้ย อดสาดาขันโตกลุกเวียงว่ะ มาตานตี้ตุ๊ลุงเวีย โอ้ ต้องเสี้ยงขันโตกสองขันก่อนน่ะ เปิ้นบ่เข้าใจ๋นะ เจ้า บ้านเฮานี่อู้ซื่อเต๊อะ มันเอาใจ๋กั๋น เออ มันอยู่ตวยกั๋นม่วน มันอยู่ตวยกั๋นเจ้นป้อเจ้นแม่เฮาแล้วมันม่วนเอาใจ๋กั๋น เนาะ เจ้า เปิ้นฮ้องกั๋นว่าสังคหวัตถุ โอ้ ยินดีเน่อ โทรมา เจ้า เจ้า ตุ๊ลุงเจ้า เออ ขอบคุณเจ้า เออ เออ เจ้า นมัสการเจ้า ตี้ไหนอะ อ๋อ อยู่สันผักหวานนี่ค่ะ อ๋อ สันผักหวานหางดงนี่ เจ้า ตะวาก็โทรมา เออ มันคลื่นของวัดนั้น ฝายหินก็ว่าคลื่นของตุ๊ลุงอะ ก็บ่ฮู้ แต่มันจะฝายหินก็ว่าตี้ไหนก็บ่ฮู้ แต่ 90 ของตุ๊ลุง 907 75 นะ 90 อันนั้น 96 อะ ต้องส่องผ่อเลขเหรอ ส่องผ่อเลขตี้ไหนคะ หน้าปัดวิทยุ โอ้ เจ้า ฮู้สึกว่าจะอยู่ตัง ฮู้สึกว่าจะ 96 อะ เออ 96 ของปุ้น ของวัดฝายหิน เจ้า บ่ค่อยได้ยินเจ้า เออ ของตุ๊ลุงนี่มันบ่เถิง มัน 30 กิโลแต๊ ใต้ 15 กิโล เหนือ 15 กิโลแต๊ อันนี้ของวัดฝายหินปุ้น เปิดตึงวันเด้อเน่อ เจ้า จึงเปิดฟังตึงวัน เออ เจ้าตุ๊ลุง เครื่องวัดฝายหินเปิ้นบ่ดีเตื้อ เปิ้นก่ำลังแก้ไขอยู่ เจ้า สบายใจ๋ไว้เต๊อะ เจ้า โอ้ ตุ๊เจ้ายุคนี้นี่ โอ้ เผยแพร่กั๋นขนาดอะ ฟังต่อๆ กั๋นเนาะ เออ เออ ตี้ตุ๊เจ้าหลวงปู่เสร็จ แล้วก็มาฟังตี้ตุ๊ลุงเตื้อ มาฟังลูกเจ้าก็ฟังตี้ตุ๊ลุงก่อน ตุ๊ลุงไหว้พระไอ้นั่นก็ไหว้โตยเจ้า โตยตุ๊ลุง เจ้า โอ้ เก่ง ไหว้โตยแม่เจ้าเจ้า แล้วก็มาฟังต่อๆ กั๋น เออ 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 เปิ้นตึงออกวิทยุชุมชนดีปุ้นเถาะ เจ้า มันม่วนใจ๋ดีเนาะ เฮาฟังเจ้าก็เจ้าอะ มันบอกบ่ถูกเนาะ มันทำหื้อเฮาซึมซับไปกำน้อยกำน้อยอะเจ้า เฮาฟังแล้ว เออ เฮาก็เอามาปฏิบัติกับชีวิตประจำวันเฮาโตยอะเจ้า บ่ได้บอกจื้อก็บ่เป๋นหยังเน่อ เออ ตานไปเต๊อะ เจ้า ตานไปเต๊อะ เจ้า เออ เป๋นอายัญจะโข มีหั้นว่า ญาติธัมโมจะอายัญนิทัสสิโต เปตนายหรอก ญาติธรรมลูก เปิ้นตึงรวมหั้นน่ะ ได้หมด เออ ใจ๋เฮาก็กึ๊ดตวยก่ะ ใจ๋กึ๊ดขอหื้อส่งไปอุ๊ยป้อเน่อ ไปหาป้อหนานแก้วเน่อ อี้ โอ้ เออ อุ๊ยเจ้าเน่อ ฮะ อุ๊ยเจ้าเน่อ ป้อหนานแก้วอะ เออ ถูกแล้วน่ะ ถูกเจ้า เออ ใจ๋เฮา อุ๊ยกึ๊ด อายุยืนเลยเจ้า เออ เป๋น 104 ปี๋ โอ้ ต๋ายไปแล้วนะคะ เจ้า เจ้า หลานของเปิ้น เหลนของเปิ้นก็ เจ้า อายุยืนนี่อ่ะเน่อ เจ้า ขอบคุณเจ้าตุ๊ลุง เอา 120 เน่อ บางคนว่าอยู่เมินเกิน มีกรรมนักอีกแล้ว แต่ว่า ใจ้เหรอ อายุ วรรณะ สุขะ พละ อีกอะ นึ่ง อายุยืน สอง มีผิวพรรณดี สาม มีสุข สี่ มีก๋ำลังเนี่ย อันนี้ปอนนะ ตุ๊ลุงเจ้า มันจะเป๋น ตี้เปิ้นว่ามันจะเป๋นซึมซับมา บอกต๋อนเจ้าน้อยๆ เจ้าไปส่งข้าวอุ๊ย อุ๊ยไปนอนวัดเนาะ เออ แม่ว่า อ้าว น้อย เอาข้าวสารไปส่งหื้ออุ๊ย อ้าว เอาของกิ๋นไปส่งหื้ออุ๊ย เออ เปิ้นใจ๊เฮาไปวัดนั้นน้อยๆ เออ ใหญ่มานี่เฮาก็เลยแบบ ใค่ไปวัด เออ เออ มันซึมซับมันน่ะ นั่นแหละเจ้า ทุกวันนี้บ่หาสักศีล จะไปวัดกู้ศีล โอ้ ถ้าบ่ได้ ดีเลย ไปมันบ่ม่วนใจ๋เนาะ มีลูกก่อ เออ ยังบ่ได้แต่งงานเลยเจ้า เออ อันใหญ่ เจ้า ถ้ามีลูกก็ลูกไปตวยอย่างเงี้ยเนี่ย ทุกวันนี้เอาหลานเจ้า เออ เอาหลานไปตวย เอา พยายาม มันซึมซับ เอาหลานไปวัดโดยตลอด ไปแอ่ววัดเป๋นประจ๋ำ เจ้า ขอบคุณเจ้าตุ๊ลุง เออ ตุ๊ลุงก็ยังอ้าลง ตุ๊ลุงก็อ้าลง เจ้า แม่ไปใส่บาตรตวยแม่ เจ้า แม่ มาค่ำมาตอนมาป้อไปฟังธรรมไป ป้อฟังธรรมเนี่ย เฮาเล่นก๋างขวางวัดปู้น เลยบวชตั้งฮอดเฒ่าตั้งหำเดียว เออ ซึมซับเนาะ เจ้า เออ ยินดีเน่อ เจ้า ขอบคุณเจ้า บุญรักษา เจ้า สวัสดีเจ้า ดีมีสุข อายุมั่นขวัญยืน เอ อู้กั๋นนี่ม่วนแต๊ ยังแต่ 5 นาทีเหียแต๊กว่า เออ เออ ยังแต่ 5 นาทีเหียแต๊ อ้าว ใผใค่อู้ตวยตุ๊ลุงอู้มาเน่อ ยินดี ยินดีกู้คนเน่อ ฮัลโหล ไหว้สาตุ๊ลุงเจ้า เออ เจ้า จะมาโทรถามตุ๊ลุงสักหน่อย ตุ๊ลุงจะว่าจะไปหาเจ้า โอ้ บ่ว่าหยัง เออ เออ ถามมาเต๊อะ ฟังตุ๊ลุงเจ้าม่วนเนาะ เออ เออ นี่เอาใจ๋ตุ๊ลุงไปเจ้า ฮะ ฟังตุ๊ลุงกู้เจ๊าก่ะ ฟังกู้เจ๊า เออ เจ้า ฟังม่วน เออ เมื่อวันก็ฟังตวย เตื้อตุ๊ลุงก็ออกเมื่อวันเป๋นกำเป๋นกำตวยนะ เออ อันนั้นเปิ้นเทปเอา เจ้า ตุ๊ลุงออกกำเมื่อเจ๊าอันน่ะ ตุ๊ลุง ออกสดนะ เจ้า ออกสดเจ้า เออ เจ้าเนี่ยเจ้า เออ จะฟังกู้เจ๊าอะ โอ้ ยินดีเน่อ ม่วนใจ๋ ออกหื้อคนอื่นฟังตวยพ่องเน่อ เจ้า เขาตึงฟังกั๋นแล้วเจ้า ตี้ไหนหั้นน่ะ เจ้า เจ้าโทรอู้ตุ๊ลุงหั้นแล้วนะ เขายังว่า โทรไปถามตุ๊ลุง ตี้ไหนนี่เห็นเขาว่า โอ้ บ่เป๋นหยังเน่อ เจ้า บอกหื้อเขาเต๊อะ ตุ๊ลุงบ่ถือเนื้อถือตั๋ว เจ้าค่ะ ตุ๊ลุงนี่ใจ๋ดีแต๊ๆ ด่ะ อู้ ถ้าเป๋นตังคนนี่เปิ้นเป๋นเหตุลักษณะนี้นี่นะ ตุ๊ลุง เออ อู้ตัวยากแล้วเน่อ โอ้ เปิ้นเอามาหื้อเมื่อลูน เจ้า โอ้ ตุ๊ลุงถ้าเป๋นขนาดตุ๊ลุงนี่นะ เออ ก็อู้ตัวยากละ ยศนี่มันเหมือนกับเสื้อกับเตียวเนี่ย เจ้า ฟังตุ๊ลุงนะเจ้า จึงไปอู้หื้อใผฟังแล้วว่า เออ โอ้ ตุ๊ลุงเปิ้น อย่างใดเปิ้นฮ้องว่ามันบ่ติดยศอะ โอ้ ไปติดมาอะหยัง ขนาดตุ๊ลุงนี่ สักคนนี่หาจะอู้ตวยบ่ใค่ได้นะเนอะ โอ้ แต่ แต่ ยศขนาดนี้นี่นะ แล้วก็เทศน์ขนาดนี้นี่นะ เจ้ามากอยละ เจ้าไปปะตุ๊ลุงเขินใหญ่อย่างนี้นะ เข้าหายาก เจ้าค่อยไป เปิ้นว่า อันเปิ้นสูงอย่างอี้ เฮาจะได้ปะบุญกับเปิ้นนี่นะ แต่มันปะยาก เจ้า ตุ๊ลุง เจ้าจะถามตุ๊ลุงนะ อันตุ๊ลุงเป๋นใหญ่ละใหญ่อี้เนาะ อันจาวบ้านหันข้าว หรือว่าจาวบ้านมันตานหันข้าว ตี้บ้านเจ้านี่ บ่าเดี่ยวนี้มันมีเป๋นตู้ตั๋วน้อย ตั๋วน้อยนี่เปิ้นฮ้องมันเหมือนกับเหมือนคนตี้ว่ากำกึ๊ดน้อย แม่น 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 กำกึ๊ดมาก หรือกำอู้น้อยเนาะ กำอู้น้อย เจ้า เวลาอู้หยังก็บ่ใค่กึ๊ดยาวเนาะ ทีนี้เปิ้นไปตานข้าว อย่างเจ้านี่ตานข้าวกู้เตื้อ กู้เตื้อก็คือว่า เหมือนกับมีคนสามคนไปตานตวยอะ ตานกู้เตื้อเหมือนตุ๊ลุงอู้ตวยเปิ้นตะกี้ว่ามันเป๋นใจ๋ คือมันเป๋นความมั่นใจ๋อะ ไปตาน คิดว่าปิ๊กมาตานหาป้อแม่เปิ้นนะ พอดีเจ้านี่ อันมีอ้าย อ้ายบ่ได้ต๋ายในบ้าน ต๋ายนอกบ้าน เปิ้นรถแสลบต๋ายอะ มีญาติอะ เปิ้นเลยลูกอะมีนะ พอดีเจ้าไปตานข้าว สามคนก็ไปตานข้าวเหมือนกั๋น นี่เจ้าจึงเยียะติด เขาว่า อันไปตานข้าวคนเปิ้นบ่ได้ต๋ายในบ้าน เปิ้นต๋ายนอกบ้านนี่ต้องไปตานนอกวัดเนี่ย โอ้ เจ้าก็จะด่า กั๋วไปตานนอกวัด กู้เตื้อ กู้เตื้อเนาะ แล้วก็ ตุ๊แกก็บอกว่า ตาน วันนี้ตานในวัดนี่ละ ตานตี้ไหนก็ได้เหมือนกั๋นนั่นเนาะ บ่ต้องตานนอกวัดแล้วเนาะ แล้วหำปี้คนนั้นเปิ้นก็ป้อเปิ้นเหมือนกั๋น ป้อเปิ้นบ่ได้ต๋ายในบ้าน เปิ้นก็จะตานนอกบ้านน่ะ หลายคนเนี่ย มีเต๊อะ บ่ใจ้ข้าเจ้าคนเดียวอะ แล้วเขาก็บอกว่า อ้อ นี่ยังไงนี่หรอ เปิ้นเกยตานอย่างอี้ มันบ่ม่วนใจ๋อะ ก็ยังบ่ตวยใจ๋จาวบ้านเนี่ย นั่นแก ออกไปกำเดียวบ่ได้ แล้วก็ตานข้าวเดียวนี่นะ มันบ่ใจ้เหมือนตานเหมือนบ่าก่อน เปิ้นใส่ซองใส่หยัง เปิ้นก็หื้อป้อแม่เปิ้นได้ต๋ามนั้น ก็ยังบ่ตวยไปเหียกำเนี่ย แล้วเจ้าแกก็อู้เจ้าฟังว่า มีคนอื่น มีศรัทธาบ้านอื่นเนี่ย เจ้าสั่งสนทนากับอีเต๊อะ ว่า อันมาตานข้าวนี่นะ เปิ้นยังบ่หมายจื้อเถิงแหมก่อนเหีย หลายนะ ยังบ่มีจื้อมีเสียงเถิงป้อแม่หยังเปิ้นสักคนเลย เปิ้นว่าบ่เอาอะ บ่เขียนอะ มันสิเถิง มันอยู่ตี้ใจ๋เหีย เนี่ย แกก็ว่าอี้ แล้วก็จาวบ้านก็ว่ามันคนละอย่างเนี่ย เหมือนตุ๊ลุงอู้ตะกี้นะ แล้วแหมกำ ใส่บาตรเนาะ ใส่บาตรแล้วก็จาวบ้านเปิ้นเกย เวลาเฮาใส่บาตรมันก็ เฮาจะเอาปอนน่ะ ตุ๊ลุงหันก่อเจ้า เฮาจะเอาปอนน้อยเนาะ ปอนนั่นน่ะเนาะ เนี่ย ปอนนั่นน่ะ เนี่ย ถาสะปีนะ เจ้า นั่นน่ะ คนไทยเขาก็ว่างั้นน่ะ คนมันม่วนใจ๋เนาะ แล้วเปิ้นก็ยกมือสาว่า อันทำบุญตี้ไปศาลเถิงบรรดาบิดาอาจ๋ารย์หยังเขาก็ว่าไปเนาะ ลูกหลานญาติมิตรสนิทกั๋นเนี่ย คนเคยร่วมงานกั๋นตังหลาย มีส่วนได้ผลของฉันเนี่ย เจ้าจะนึกอี้ตลอดว่าเจ้าทำบุญอย่างนี้นะ จะใส่หยังเจ้าก็จะนึก อย่างเงี้ย แกก็บอกว่า เอามันหยังมันอยู่ตี้ใจ๋ อย่าไปขัดกำเปิ้น เขาก็บอกว่า โอ้ บ่ไหวละ ก็บ่ตวยใจ๋เปิ้นก็นึกไปตานข้าว เปิ้นก็ไปตานข้าวกิ๋น มันถูกกับตุ๊ลุง เอาเฮาว่านะ ถ้าเฮาบ่สบายใจ๋ก็บ่ไปอะ เจ้า ไปวัดอื่นอย่าตี้เปิ้นตวยใจ๋เฮา เนาะตุ๊ลุง อัน แล้วเฮาก็บ่ได้ว่าหื้อเปิ้นอะ เจ้าแหม บ่คืออย่างนั้นกะ แต่เจ้าว่าเปิ้นอู้อี้ เจ้าจะถามตุ๊ลุงว่า ตุ๊น้อยต๋นน้อย อายุมัน 24 25 แต่มันอู้ถูกก่อ มันบอก มันอู้ถูกของมัน เจ้า มันอู้ถูกของมัน บ่าเดี่ยวนี้เปิ้นอย่างอั้นหมดอะ ตุ๊ตี้บ่ได้เอาใจ๋ใผนะ แต่เจ้าสูฟังตุ๊ลุงอู้ตะกี้ ตุ๊ลุงอู้ตวยใจ๋ว่า มันเป๋นใจ๋ มันเป๋นใจ๋ จาวบ้านมันยึดติดตี้เก่า มัน มันยึดติดตี้เก่า ป้อแม่มันต๋าย มันใส่ของกำนึ่ง ตั๋วเฒ่าตานข้าวกำเป๋นตันๆ น่ะ สองสามขันนี่นะ ตุ๊ลุง มันใส่จ๋นครบหมด เพราะมันกึ๊ดว่า อ้ายมันจะได้กิ๋น ป้อมันจะได้กิ๋น ลูกมันจะได้กิ๋น ดีๆ ลำๆ หันมันมาแหนมกิ๋นเนี่ย เจ้ามากึ๊ดตวย เจ้าก็บอกว่า โอ้ย เอาตวยใจ๋คนเนี่ยก็เนาะ มันเนาะ ตานตึงวัน อี่แหน ตุ๊ลุงว่าถูกก่อ ว่าน่าจะตวยใจ๋ศรัทธานะ เอาใจ๋นะ เอาใจ๋ อยู่หื้อมันม่วนไปเป๋นวันเป๋นวันเนี่ย มันต้องอู้อย่างตุ๊ลุงเนี่ย เจ้าฟังตุ๊ลุงอู้ สั่งกะ มันอู้อย่างอี้มันม่วน มันจะอู้เหมือนคนมาตานนี่ บังคับมัน มันบ่ใจ้ตานนะ แต่ถ้าตวยอู้ม่วนอู้หยังนี่ เต้าใดมันหื้อหมดนะ เจ้ากึ๊ดในใจ๋ว่า ตุ๊ลุงก็ยังออกไปอยู่นอกวัดนะ เจ้า ไปตวยใจ๋เขาไปอันนั้น มันแล้วไปวัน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  เจ้า อันต้องได้อบรมกั๋นนะ ตุ๊เจ้า เจ้า มันต้องลุยอย่างตุ๊ลุงว่านั่นเนาะ มันอย่างตุ๊ลุงว่าอะ โอ้ย ป้อมันเป๋นอย่างนี้ เอ้ย เอาเต๊อะ เฮ้ย มึงต๋ามใจ๋เขาเต๊อะ อะ คนเฮามันน้ำ ซุยเหมือนกั๋นเนาะ ตุ๊ โอ้ เนี่ย ซุยนะ ตึงวันนี้ คนบ่าเก่า เปิ้นถึงว่าเจื้อคนบ่าเก่ามันดี เนี่ย คนอย่างเฮาจะ อย่างเจ้านี่เนาะ เจ้าชอบอู้คนเฒ่าคนแก่ แต่ว่า หรือว่าครูบาอาจ๋ารย์ว่าอะหยัง เพราะว่ามันได้ความฮู้ เนี่ย นี่ก็ไปอู้คนตี้มันหยัง มันบ่ฮู้เรื่องหยัง เนี่ย แล้วเจ้าฟังตุ๊ลุงว่าเจ้าม่วน แต่เจ้าก็บ่โทรมารบกวน แต่เจ้าฟังกู้เจ้า โทรมาเต๊อะ จ๋ำเป๋นแต๊ๆ เจ้าก็บ่โทร โทรมาเต๊อะ แต่วันนี้เจ้านึกได้ เจ้าก็เลยว่าโทรมาถามตุ๊ลุง ตุ๊ลุงเป๋นเด็กละใหญ่ ตุ๊ลุงต้องหื้อความคิดเห็นเจ้าว่า เป๋นต๋นน้อยเนี่ย อายุมันน้อย กำกึ๊ดมันสั้นนี่เนาะ น่าจะ มันกึ๊ดไปกึ๊ดมา มันกึ๊ดว่ามันอู้ถูก แต่มันตัดกำอู้อี้ เจ้าบารมีมันยังบ่เกิดเตื้อ เจ้าบ้านมันจะบ่นับถือนะ ถ้าตุ๊เจ้าต๋นอายุ 24 25 26 นี่ มันเอาคนไว้ยากนะตุ๊ลุง ถูกกับตุ๊ลุงว่า แม่นเนาะ เพราะว่ามันยังมีบารมีบ่นักเตื้อ บ่นักเตื้อ มันยังบ่สร้าง มันยังเตื้อ ตุ๊ลุง ใผยังบ่เจื้อเตื้อเนาะ เจ้ายังบ่เจื้อเตื้อ ถ้าต๋นเปิ้นใหญ่ เปิ้นสร้างวิหารสร้างวัด อะหยังก็เป๋นของมันหมดลูก อันนี้มันยังบ่ได้อะหยังเตื้อ มันต้องตวยใจ๋เปิ้นไปก่อน แม่นเนาะ เอาบารมีนักๆ กับเจ้าว่าอี้เนาะตุ๊ลุงเนาะ ตุ๊เจ้าวัดเฮาเปิ้นขอตวยใจ๋เปิ้นก็ปอใจ๋ละ เจ้าบ้านก็ว่า อี้ตานเข้าหื้อละเฮ้ย อี้หรอ แล้วนี่มันต้องกุมเอาใส่บาตรหื้อกิ๋นน่ะ อี้หรอ เจ้าฟังแล้วเจ้าก็ใค่ม่วนใจ๋ บ่ใส่บาตรก็บ่ว่าหยัง อินดูแกม เจ้าหยังอินดู แต่ว่าจะต้องก่อบารมีแหมอยู่เนี่ย ตวยใจ๋ก็ไป เอ้ย กั๋นเนาะตุ๊ลุงเนาะ คนเฮาอยู่ตวยกั๋นหลายจิตหลายใจ๋ตุ๊ลุงว่า แม่นเนาะ เนาะ ตุ๊เจ้าต้องแป๋งใจ๋ โอ้ เจ้าฟังตุ๊ลุงนี่เจ้า วันนี้นึกเถิงตุ๊ลุงตึงวันน่ะ ยินดี ถ้าเจ้าเซาะหาฟังตี้กำอู้ตี้มันถูกใจ๋ม่วนๆ น่ะ ฟังแล้วมันทำหื้อเฮา ตุ๊ลุงเฮาไปตี้ไหน เฮาไปทำบุญตี้ไหน ถ้าเฮามีศีลห้าอยู่ในใจ๋ เฮามีความกึ๊ดตี้ว่า คนอื่นเปิ้นก็บ่ใจ้เฮา เฮาก็บ่ใจ้คนอื่น โอ้ นั่นกะ เหมือนกั๋น อะหยังก็เหมือนกั๋น มันก็ทำหื้อเฮานี่มีความสุข แล้วทำหื้อเฮาเป็นผู้อื่นเหมือนๆ กั๋น มันก็ตุ๊ลุงเฮาก็สบายใจ๋ นั่นกะ เฮาสบายใจ๋ เจ้าฟังตุ๊ลุงอู้เรื่องไปวัดพระบาทสีฮอยไปไหนไปไหน เจ้าฟังตึงวันน่ะเจ้า ก็ขอบารมีนี่คุ้มครองเจ้า เจ้า คุ้มครองเจ้า เจ้าขอบารมีตุ๊ลุง ถ้าวันหน้าเจ้าได้มีโอกาส เจ้าจึงจะได้ไปหาตุ๊ลุงเนาะ ขอบารมีตุ๊ลุงคุ้มครอง คุ้มครอง เพราะว่าอยู่คนเดียวก็ ถามเจ้าว่าเจ้าเหงาก่อ ว่าเจ้า เจ้าตึงบ่เหงา เป๋นเหงาหยัง ธรรมะเจ้าเทศน์วันนั้น มีคนมาบ้านเจ้า หาว่าเจ้าเปิดวิทยุในบ้าน เปิ้นว่าบ่ดี เจ้ากาเปิ้นว่างานศพ เจ้ากาเป๋นครูนะตุ๊ลุง ก็โทรไปถามลุงหนานจูเหรอ เจ้ามาถามตุ๊ลุงสักกำอะ ขอเบอร์โทรจากเปิ้นเป๋นสถานีเนี่ย ถามลุงหนานจูว่า ลุงหนาน เจ้าซื้อเทปของท่านปัญญาภิกขุ ของตุ๊เจ้าเปิ้นเอาหื้อ เจ้าโทรไปขอได้ซีดีได้หยัง เจ้าเปิดฟังธรรมะเมื่อแลง เจ้าฟังธรรมะของตุ๊เจ้าวัดดอยสุเทพอะ โอ้โห ตึงวัน ว่าเจ้าบ้าอะ แล้วก็มีคุณครูเปิ้นมาทำผม เจ้าก็ยืนทำผม เปิ้นก็ฟังเจ้า เปิ้นว่า ถ้าทอง เปิดฟังตุ๊เจ้านักๆ เนี่ย เขาว่างานศพบ่ใจ้กา เปิ้นว่ามันบ่ดี เจ้าก็ โอ้ ปี้ พระพุทธเจ้าเปิ้นว่าบ่เรื่องอะหยังก็จ้างอู้สืบๆ กั๋นมา มันตึงบ่ดี มันอยู่ตี้เฮานี่ธรรมะบ่ดีได้อย่างใดเนาะ เจ้าไปเจื้อไว้สักคนนะ เอ๊ะ เจ้าม่วนเนาะ มันเกยได้ยินไปเทศน์ในศพเนาะ เจ้า แต่ว่า โอ้ บ้าน ดีกะ เฮาจะเหมือนงานศพอีกอะ โอ้ ไปใจ้ใหญ่ ไปใจ้ใหญ่ เจ้า โอ้ มันบ่เข้ากั๋นเนอะ เจ้า เจ้าว่าเป๋นคุณครูนะ โอ้ มันบ่ฮู้แต๊อันนั้น เจ้าซื้อมา เปิ้นว่าเปิ้นซื้อเทปมา เปิ้นบ่ฟังเลย เอาขว้างไว้ไหนก็บ่ฮู้อีกว่า เจ้านี่ฮักษาใส่แผ่นใส่ไว้อย่างดี โอ้ ดีเนอะ ดี เป๋นร้อย 200 พวก ทำไว้เต๊อะ ทำไว้เต๊อะ โอ้ ตุ๊ลุง ครูนี่เหมือนใจ้มันฮู้หมดหรอ เจ้า โอ้ ครูแง่วก็มี เจ้าว่าอั้นเปิ้นจะ ตุ๊เจ้าแง่วก็มี ตุ๊ลุงเฮาบ่ว่าหื้อใผอะเนาะ อย่างตุ๊ลุงว่าเลยเนาะ โอ้ บ่ว่าหยัง เฮาว่าหื้อใผ คนเฮามันยินดี นานาจิตตังเนาะตุ๊ลุงเนาะ บาปใดใผทำ กรรมนั้นใผก่อได้ เป๋นตั๋วเขา ถูกต้อง ว่าเฮาดี เขาได้ดี เขาได้ฮ้าย ว่าเฮาฮ้าย เขาได้ดี ว่าไปเนาะตุ๊ลุงเนาะ เจ้าฟังตุ๊ลุงเจ้าม่วน สาธุตุ๊ลุงเนาะ ขอตุ๊ลุงคุ้มครองจิตใจ๋คนหลายๆ คน บุญฮักษาเนาะ เจ้า ตึงวันนี้ก็เอาบุญนี่ก็คุ้มครองคน เจ้าก็อยู่ด้วยบุญนะ เจ้าว่าเจ้าจบ ป.4 แต่เจ้าอยู่ได้ตึงวันบ่ขาดบ่จ๋น เพราะว่าเฮาใจ๋เป๋นบุญ เฮาหื้อใผแล้ว ไปแล้วตกน้ำ เฮาบ่ต้องกึ๊ดเติงหาละ เฮาอนุโมทนาตั้งแต่ครั้งแรกแล้วลูก เฮาม่วนใจ๋ แต่เจ้าโทรมาถามตุ๊ลุงว่า บารมีมันน้อย มันยังบ่ใจ้อย่างตี้เตื้อไอ้เนาะ แต่อย่างเจ้าว่าก็ เจ้า วางสาย ยินดี ยินดีเนาะ คือบุญฮักษาเนาะ บารมีคุ้มครองฮักษาเนาะ เอาละ ยินดี ป้อออกแม่ออก 7 โมงป๋ายแล้วเนาะ ขอหื้อปากั๋นอยู่ดีมีสุข อายุมั่นขวัญยืนเนาะ หื้อมีโจคมีลาภกั๋นกู้คู่กู้คนเนาะ เอาปอนเนาะ ยกมือไหว้แหเนาะ เจ้าบารมีคุ้มครอง สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง